మన ఐటీడీఏ ప్రాజెక్ట్ ఆఫీసర్ పిఓ గారికి, అదేవిధంగా రాయచంద్ర జిల్లా సార్వేడి విశ్రామ్ దుర్గు పటేల్ గారికి, అదేవిధంగా ఐటీడీఏ ఏఓ రాంబాబు సార్ గారికి, అదేవిధంగా పీటీసీ ఏపీఓ రమణాచారి గారికి, అదేవిధంగా మన ఐటీడీఏ మేడం సంధ్య మేడం గారికి, అదేవిధంగా మాజీ సర్పంచ్ గుప్తా ఆశారెడ్డి గారికి, అదేవిధంగా రాయ్ సెంటర్ సార్ మేడలు, మరి ఈ యొక్క స్టేజ్ మీద ఉన్న సర్పంచ్లకు, ఎంపీటీసీలకు, 9 ఆదివాసీ తెగల పెద్దలకు, మరి మహిళలకు, మరి అందరికీ కూడా ఈ యొక్క ఆదివాసీ ప్రపంచ దినోత్సవ ఆగస్టు శుభాకాంక్షలతో స్వాగతం సుస్వాగతం పలుకుతున్నాను. ఈరోజు మరి ఏదైతే గతం ఇంతకుముందే పెద్దలు చెప్పారు, మరి ఇప్పుడు ఆదివాస ప్రపంచ ఆదివాస దినోత్సవం ఎందుకు వచ్చింది? మరి ఆ రోజులో మరి 1983లో మరి ఏదైతే ఐక్యరాజ్య సమితి ఉందో ఆ రోజు ఎక్కడైతే ఆదివాసులు ఉంటారో అక్కడనే అనేది ఉంటుందని ఆ రోజు ఆ యొక్క చూసుకున్నటువంటి పెద్దలు ఐక్యరాజ్య సమితి మెంబర్లు కలిసి మరి ఆదివాసులు అంటే వాళ్ళు అడవులా జీవిస్తారు, అడవుల చెట్టుల పుట్టుల జీవిస్తున్నారు కాబట్టి వాళ్ళకు ఏదైతే చెప్పించగా ఎట్లా ఉండదో మరి ఈ రోజు అదేవిధంగా మనకు ఆ రోజు ఆదివాసి ఐక్యరాజ్య సమితి వాళ్ళు ఏదైతే ఆ రోజు ఆగస్టు 9న ప్రపంచ ఆదివాసీ దినోత్సవం ఈ యొక్క ఆదివాసులు ఉండాలనే ఉద్దేశంతో ఈరోజు ప్రపంచ ఆదివాసీ దినోత్సవం జరపడం జరుగుతుంది. ఇప్పుడే గతంలో చెప్పారు, మనము ముఖ్యంగా ఎందుకు మనం వెళ్తున్నామంటే మరి ఈరోజు మనము మన పిల్లలను మరి చదివించలేకపోతున్నాము. ఎందుకు చదివించలేకపోతున్నాము? ముంగట ఎందుకు ముందు పోతున్నాడనే దాని యొక్క ఆలోచించాలి. నేనైతే ప్రతి మండలంలో నేనైతే నా యొక్క మండలం అయితే ఏదైతే విలేజ్లు తిరుగుతానో ముఖ్యంగా నేను చదువు విద్యా వైద్యం మీద దృష్టి పెట్టి మా భాషల వాళ్ళకు నేను మోటివేషన్ చెప్తున్నాను. 26 మంది ఆదివాసీ సర్పంచులు ఉన్నారు, 7 మంది ఎంపీటీసీలు ఉన్నారు. ఈ ఎంపీటీసీలను కూడా నేను పిలిపించి ముఖ్యంగా చదువు మీద మనలో ఇంట్రెస్ట్ పెట్టండి, ముఖ్యంగా మా ఆదివాసీ సర్పంచ్ ఎంపీటీసీలకు ప్రజలు కూడా చెప్పడం జరుగుతుంది. అందుకోసం ఇప్పుడే బొచ్చుగాని చెప్పారు, ఇంతకుముందే చెప్పారు, అడిగాకు పత్రాలు ఉన్నాయి. అడిగాకు పత్రాలు అనేది వ్యవసాయ దగ్గరలో ఉన్నారు. ప్రభుత్వానికి ఇంకా నివేదిక నడుస్తుంది. ఇప్పుడు కొన్ని సర్వే చేశారు, కొన్ని సర్వే చేస్తూ నడుస్తున్నాయి. కొన్ని మండలాలు అయితే ఇంకా పట్టాలు ఇస్తున్నారు. జైపూర్ మండలం కానీ సిరిపూర్ మండలం కానీ మొన్న ఒక 10 రోజులు కొందరికి పట్టాలు వస్తున్నాయి. అది కూడా ప్రభుత్వం దృష్టిలో ఉంది. ప్రభుత్వం దృష్టికి ఉపయోగాలు రాయడం జరిగింది. అది కూడా తయారవుతున్నాయని నేను విన్నపిస్తున్నా. మరి అనేక సమస్యలు ఉన్నాయి. మరి సమస్యల మీద మనం మాట్లాడాలి, మనం ఆదివాసుల సమస్యల మీద మాట్లాడాలనే ఉద్దేశంతో ఈరోజు ప్రపంచ ఆదివాసీ దినోత్సవం జరుపుకుంటున్నాం. కానీ ఈరోజు మనం ఎంత చెప్పినా కూడా మన ఆదివాసులు రావడం లేదు. ఒకటే బాధ, ఎందుకు రావడం లేదు? మరి మన ప్రజాప్రతినిధులు చెప్తలేదా? మన రాయచంద్ర కమిటీ వాళ్ళు చెప్తలేదా? మరి ఎందుకు ఆదివాసీ నాయకులు చెప్తలేదా? నేను విజ్ఞప్తి చేస్తున్నా. మరి
తెలియజేస్తూ ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ కూడా